ഹലോ ഗായ്സ്, മേക്ക് ടൈം ടു സീ ദ വേൾഡിൻ്റെ മറ്റൊരു എപ്പിസോഡിലേക്ക് എല്ലാവർക്കും സുസ്വാഗതം. ഗുഡ് മോർണിംഗ്. അപ്പോൾ ഈ പ്രാവശ്യം നമ്മൾ ചെയ്യാൻ പോകുന്നത് ഫ്രൂട്ട് സലാഡാണ്. എങ്ങനെയാണ് വീട്ടിലേക്ക് നല്ല അടിപൊളിയായിട്ടുള്ള ഫ്രൂട്ട് സലാഡ് എങ്ങനെ ഉണ്ടാക്കാമെന്നാണ് ഞാൻ ഇപ്പോൾ കാണിക്കാൻ പോകുന്നത്. നിങ്ങളുടെ വീട്ടിൽ തന്നെയുള്ള ചക്ക അല്ലെങ്കിൽ മാങ്ങ അല്ലെങ്കിൽ മുന്തിരിങ്ങ, പൈനാപ്പിൾ, എന്താണ് നാരങ്ങ, അങ്ങനെയുള്ള എന്തുള്ള ഫ്രൂട്ട്സ് വേണം നിങ്ങൾക്ക് യൂസ് ചെയ്യാവുന്നതാണ്. അല്ലെങ്കിൽ വീട്ടിൽ ഫ്രൂട്ട്സ് ഇല്ലാത്തവർ മാർക്കറ്റിൽ പോയിട്ട് നല്ല അടിപൊളിയായിട്ട് ഫ്രൂട്ട്സ് വാങ്ങിയിട്ട് നല്ല കെമിക്കൽസ് അടങ്ങിയ നല്ല മരുന്നടിച്ച ഫ്രൂട്ട്സ് നിങ്ങൾക്ക് കിട്ടുന്നതായിരിക്കും. ആ ഫ്രൂട്ട്സ് വാങ്ങിയിട്ട് നിങ്ങൾ കഴിച്ച് വീട്ടിലുണ്ടാക്കി നോക്കാവുന്നതാണ്. എന്ത് വേണമെങ്കിലും നിങ്ങൾക്ക് ട്രൈ ചെയ്യാവുന്നതാണ്. സിമ്പിളായിട്ട് അത് കെമിക്കൽസ് ഒന്നും അധികം ഒന്നും ഞാൻ വേറെ അധികം കസ്റ്റാർഡ് അങ്ങനത്തെ കാര്യങ്ങളൊന്നും യൂസ് ചെയ്യുന്നില്ല. സിമ്പിളായിട്ടുള്ള ഒരു ഫ്രൂട്ട് സലാഡാണ് ഈ പ്രാവശ്യത്തെ എപ്പിസോഡ് നമ്മൾ ചെയ്യാൻ പോകുന്നത്. അപ്പോൾ എൻ്റെ ഇപ്പോഴത്തെ ചാനൽ എന്നെ അറിയാത്തവർ എൻ്റെ പുതിയ സബ്സ്ക്രൈബേഴ്സിനോട് ഒന്ന് മാത്രമേ പറയാനുള്ളൂ. അപ്പോൾ ചാനൽ കാണാത്തവർ എന്തായാലും സബ്സ്ക്രൈബ് ചെയ്യുക, ബെല്ലൈക്കൺ കുത്തി പൊട്ടിക്കുക, ഷെയർ ചെയ്യുക, സപ്പോർട്ട് ചെയ്യുക. ഇതൊക്കെയാണ് ചെയ്യേണ്ടത്. അപ്പോൾ ഇതിന് എൻ്റെ പുതിയ ചാനലിൽ ഫുഡ് വീഡിയോസാണ് ഞാൻ ഇപ്പോൾ ചെയ്യുന്നത്. ഇപ്പോൾ ട്രാവൽ ഫുഡ് വീഡിയോസാണ് ചെയ്യാറുള്ളത്. അപ്പോൾ ഇപ്പം അത് മാറ്റിയിട്ട് ഇപ്പോൾ ഫുഡ് പ്ലസ് മ്യൂസിക് ചെയ്യാറുണ്ട്. അതായത് ഫുഡ് വീഡിയോസ് ചെയ്യുന്നതിൻ്റെ ബാക്ക്ഗ്രൗണ്ടായിട്ട് നല്ല ലിറിക്സ് മ്യൂസിക്കും കൂടി അടങ്ങിയ നല്ല അടിപൊളിയായിട്ടുള്ള ട്രെൻഡിങ് മ്യൂസിക് ആയിട്ടുള്ള ഒരു വ്ളോഗാണ് ഇപ്പം ചെയ്യുന്നത്. അപ്പോൾ എൻ്റെ ചാനൽ സബ്സ്ക്രൈബ് ചെയ്യുക. അപ്പോൾ ഇപ്പോൾ ഇന്നത്തെ ഫ്രൂട്ട് സലാഡ് എന്തായാലും കാണുക. അടിപൊളി ഫ്രൂട്ട് സലാഡാണ്, നിങ്ങൾക്ക് ട്രൈ ചെയ്ത് നോക്കാവുന്നതാണ്. അപ്പോൾ ഓക്കെ, അപ്പോൾ നമുക്ക് എനിക്ക് ഫ്രൂട്ട് സലാഡ് ഉണ്ടാക്കുന്നതിലേക്ക് കടക്കാം. ഓക്കെ. Lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds chirping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah. Lion's gonna come. The birds have just begun. We will always take a stand.